어제 새벽에 4시가 넘은 시간이었는데 내 침대 오른쪽 테이블에 내가 노트북을 올려놓고 충전을 해놨었거든. 그리고 이제 자고 있었는데 갑자기 내가 어떤 소음에 그냥 갑자기 바뀌었어. 근데 뭔 소리인지는 기억은 안 나는데 내가 이제 눈 감고 소리 듣고 있잖아. 근데 노트북 타자 치는 소리가 계속 들리는 거야. 찹찹찹찹 이 소리 있잖아. 그러니까 따닥 말고 찹찹찹찹 이 소리가 계속 들리는 거야. 처음에 너무 선명하게 들려가지고 내가 잘못 들었나? 지금 꿈인가? 막 이 생각을 했어. 근데 너무 무서우니까 쳐다볼 수가 없는 거야. 또 이게 커튼 쳐놓으니까 엄청 깜깜하잖아. 한참 생각하다가 이렇게 딱 봤어. 근데 뭐 아무것도 없잖아. 노트북에 오류가 났나 보다 해가지고 내가 충전기를 뽑아버렸어. 근데 계속 한 번씩 찹찹찹하고 엔터 누르는 소리가 막 들리는 거야. 그러니까 엔터 소리라는 것도 알겠는 정도로 소리가 막 너무 선명하게 들리는 거야. 옆방의 소리가 들리는 건가? 근데 옆방이라고 하기에는 너무 선명하니까 이게 만약 옆방 소리면 진짜 이 건물 건축을 잘못한 거야. 그러다가 중간에 저기 화장실 사이에 유리 또 있잖아. 그 손가락으로 이렇게 톡 치는 소리가 나는 거야. 아 진짜 누워가지고 생각하니 오늘 마지막 날이었을 때 다행이다. 노트북 소리가 간헐적으로 잊을만 하면 한 번씩 딱 들리니까 내가 계속 깜짝깜짝 놀라는 거야. 그래서 내가 노트북을 아예 그냥 뽑아가지고 갑옷에 넣어버렸어. 근데 그 뒤로는 소리가 안 들렸다. 진짜? 나 진짜 미치겠어. 그러니까 이게 우연일 수도 있는데 근데 그 소음은 들리는데 막 사람이 걸어다니거나 말하는 그런 소리는 또 안 들리는 거야. 아 진짜 하다못해 문이나 막 어쨌든 다른 소음이 또 같이 들려야 될 거 아니야 그러면. 내가 그래가지고 언니가 한 번씩 뒤척이더라. 이런 게 귀신의 소행이라면 언니도 비슷하게 당하고 있을 텐데 언니도 쉽겠다 해서 언니를 계속 지시했는데 언니 진짜 잘 자더라. 전혀 어떤 소음에 구현하지 않고. 나 중간에 불도 켰단 말이야. 진짜? 노트북을 치워내는데 무섭잖아. 근데 언니 절대 단 한 번을 안 깨고 너무 잘 자더라. 이불 다시 덮던데?